హాయ్ హలో అందరికీ నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. దిస్ ఈజ్ రాజు kanneboina ఫ్రమ్ హైదరాబాద్. సో చాలా రోజుల తర్వాత ఒక మంచి ట్రిప్కి వెళ్ళబోతున్నా. లాస్ట్ 4 years నుంచి అనుకుంటున్నా శివరాత్రికి ఈషా ఫౌండేషన్కి వెళ్ళాలని. సో ఈషా ఫౌండేషన్ మనకు కోయంబత్తూరుకి ఒక 30-40 kilometers దూరంలో ఉంటుంది. మీ అందరికీ తెలిసే ఉంటుంది, పెద్ద శివుడి స్టాచ్యూ ఉంటుంది కదా. సో అదే ఈషా ఫౌండేషను. బిఫోర్ కోవిడ్ నుంచి అనుకుంటున్నా నేను వెళ్ళాలి అని. మేము 100 days ట్రిప్లో వెళ్ళినాను, బట్ వ్లాగ్ అయితే రాలేదు. పర్సనల్గా నాకైతే మంచి ఎక్స్పీరియన్స్ ఉండే. అది ఏమైంది ఏంది అనేది వ్లాగ్ పెట్టినా, నా ట్రిప్ కంటిన్యూ అయ్యి ఉంటే వాళ్ళకి తెలిసి ఉంటుంది. సో రేపు ఎల్లుండి యాక్చువల్లీ మనకు శివరాత్రి ఫస్ట్ రోజు శివరాత్రి ఈవెంట్ జరుగుతుంది ఈషా ఫౌండేషన్ దగ్గర. సో దానికి సంబంధించిన పాసెస్ అవన్నీ వాళ్ళ అఫీషియల్ వెబ్సైట్లో ఉంటాయి. దాంట్లో ఒక 4-5 types ఆఫ్ టికెట్స్ ఉన్నాయి. మేము నార్మల్ టికెట్ ఒకటి తీసుకున్నాము, నేను ఇంకా కబీర్ వెళ్తున్నాము, ఇద్దరం వెళ్తున్నాము. సో ఇక్కడ నుంచి హైదరాబాద్ నుంచి కోయంబత్తూరు వెళ్ళాలి, కోయంబత్తూరు నుంచి ఈషా ఫౌండేషన్కి వెళ్ళాలి. సో మేము ఓన్లీ అంటే అంత దూరం వెళ్తున్నాం కదా, ఓన్లీ ఈషా ఫౌండేషన్ కాకుండా లైక్ కోయంబత్తూరు ఎక్స్ప్లోర్ చేద్దాము, ఈషా ఎక్స్ప్లోర్ చేద్దాం, కుదిరితే ఊటీ కూడా ఎక్స్ప్లోర్ చేద్దాం అనుకుంటున్నాము. అది అండ్ ఇంకొక 1.5 hour 2 hours మాకు ఒక ట్రైన్ ఉంది సికింద్రాబాద్ నుంచి కోయంబత్తూరు. ఏ ట్రైను ఏంది, దాని డీటెయిల్స్, ఫేర్ ఎంత పడ్డది అనేది అక్కడికి వెళ్ళాక చెప్తాను మీకు. అండ్ ఇప్పుడు ప్యాకింగ్ అయితే ఇప్పుడు చేసుకుంటున్నాను. చాలా రోజులు అనుకుంటున్నా, చాలా రోజుల నుంచి వెళ్దామని. అండ్ కుదిరితే ఈ ట్రిప్లో మనకు ఒక మంచి టాయ్ ట్రైన్ రైడ్ కూడా అవుతుంది. చూద్దాం ఏమవుతుంది ఏం అవ్వదు అనేది మనకు తెలియదు, బట్ ఎక్సైటెడ్. పర్సనల్గా కొంచెం మనల్ని మనం హీల్ చేసుకోవడానికి, కొంచెం మనకంటూ ఒక టైం ఇచ్చుకోవడానికి బెస్ట్ ప్లేస్ ఈషా ఫౌండేషన్. చాలా బాగుంటుంది. ఒకవేళ మీరు వెళ్ళకపోయి ఉంటే డెఫినెట్గా నేను రికమెండ్ చేస్తాను ఈషా ఫౌండేషన్కి. ఒకసారి వెళ్ళి ట్రై చేయండి. సో అది అండ్ ప్యాకింగ్ అయితే ఇప్పుడే అయిపోయింది, ఇంకా వెళ్ళాలి కొంచెం రెడీ అయిపోయి. ఫైనల్లీ సికింద్రాబాద్ రైల్వే స్టేషన్ రీచ్ అయిపోయినాము. చాలా గురించి అనుకుంటున్న ట్రిప్కి వెళ్తున్నారా అంటే నేను ఊటీ అనుకున్నాను, సార్ ఈషా మధ్యలో ఉంది కదా, సో ఈషాకి వెళ్దాం మొత్తం ప్లాన్ అన్నమాట. మొత్తం మూడు కలిపేసినాం దీంట్లో. ఒకటి కోయంబత్తూరు, సెకండ్ అంటే కోయంబత్తూరులోనే ఈషా వస్తుంది, బట్ ఈషా సపరేట్ అనుకోవచ్చు. కోయంబత్తూరు ఎక్స్ప్లోరేషన్, ఈషా అండ్ ఊటీ. సో ఏది ఎట్లా ఉంటుంది ఏంది అనేది తెలియదు. ఊటీని ఎంతమంది వెళ్ళినా, కోయంబత్తూరు వెళ్ళినా, ఈషా వెళ్ళినా, బట్ ఈసారి కొంచెం ఓన్లీ ఈ స్పెషల్ ట్రిప్ కదా, ఎట్లుంటుంది ఏంది అనేది చూడాలి. చెప్పు. సార్ కోసం అయితే మహాశివరాత్రి సెలబ్రేషన్స్ ఉన్నాయి కదా, సో అది స్పెషల్ కవర్ చేయాలని అనుకుంటున్నారు. లాస్ట్ 4 years నుంచి అనుకుంటున్నా ఈషాకి వెళ్ళాలి మహాశివరాత్రి కానీ, బట్ ఫైనల్గా ఈసారి వెళ్తున్నాము. బాగుండాలి ఎక్స్పీరియన్స్, బాగుంటుంది. అండ్ నేనైతే రష్కి వచ్చేసిన ఇలా ఎనీహౌ. అండ్ మా ట్రైన్ వచ్చేసి 12:20 ఉంది చూడండి. అండ్ మాకు సపరేట్ బోగీస్ అనమాట, రాజుది S3 అండ్ నాది S1. సో అన్ఫార్చునేట్లీ సపరేట్గా బుక్ చేయడం వల్ల మనకి దిమాగ్ కూడా లేకుండా అట్లా బుక్ చేసి, అంటే మేము ఇద్దరం అనుకుని ఒకేసారి చేసినాము, బట్ సపరేట్ దగ్గర వచ్చింది, దాన్ని మేము చేయలేము. ఒకవేళ మధ్యలో ఏమైనా కుదిరితే ఒక దగ్గర కూర్చోడానికి ట్రై చేస్తాము. లాంగ్ జర్నీ కాకపోతే ఫుల్ క్రౌడ్ ఉంది. నేను చాలా రోజులు ఇంత క్రౌడ్ని చూసి. ఎన్ని గంటలు? 15 hours జర్నీ. సో మధ్యలో కలుసుకుంటాం. మనకి చాలా స్టేషన్స్ ఉంటాయి, ఆంధ్ర స్టేషన్, తిరుపతి, గుంటూరు అవన్నీ కూడా ఉంటాయి. సో ఇక్కడ ఆగదురా బేసిక్లీ. ఓకేనా? ఓకే వెళ్దామా? ఓకే మరి. అంటే కలిసి వెళ్తున్నా సరే సపరేట్ జర్నీ చేస్తున్నాం. బాయ్. రైట్ నో మనం ట్రావెల్ చేస్తుంది శబరి ఎక్స్ప్రెస్. ఇది ఎగ్జాక్ట్గా 12:30కి అయితే సికింద్రాబాద్ జంక్షన్ నుంచి స్టార్ట్ అయిపోతుంది. 1 నిమిషం అటు కాదు ఇటు కాదు, ఎగ్జాక్ట్ టైంకి స్టార్ట్ అయిపోయింది. అండ్ ఎంజాయ్ ద జర్నీ. గంట కదా మనం నల్గొండకి రీచ్ అయిపోయినాము. ఫస్ట్ ఏమో ఏమంటారు ఈ కంపార్ట్మెంట్ కాదన్నాడు, యాక్చువల్లీ S1 కాదన్నాను, S3 అనమాట మా ఇద్దరిది కూడా. బట్ ఆయన ఒక 2 blocks ఎత్తి అక్కడ ఉన్నాడు, ఇక్కడ ఉన్నాను. ఫస్ట్ ఇందాక ఏమన్నాడు S1 అని చెప్పిండు. యాక్చువల్లీ పాత టికెట్లు కూడా ఇప్పుడు టికెట్ అనుకుంటున్నాం. ఇప్పుడు S3లోనే కానీ ఒక మధ్యలో 2-3 సీట్ల గ్యాప్ ఉంది. ఫుల్ క్రౌడ్ ఉంది అసలు. ఎక్స్పెక్టెడ్, అందుకే ఫస్ట్ 1 month బ్యాక్ బుక్ చేసినాం. 1 month బ్యాక్ బుక్ చేసుకున్నాము. చాలా మంది RACలోనే నడుస్తున్నాము. ఇప్పుడు నల్గొండలో ఉన్నాము. అండ్ బై ద వే ట్రైన్ డీటెయిల్స్ చెప్పలేదు కదా. శబరి ఎక్స్ప్రెస్ ట్రైన్ నెంబర్ 17230. ఎంత ఉంటుంది ఒక టికెట్? 545 rupees 4 person. అది బుకింగ్ ఛార్జెస్ అదనం ఎక్స్ట్రా. అండ్ ఇదంతా ఎందుకంటే 1 month ముందు బుక్ చేసుకున్నాం కాబట్టి మాకు టికెట్స్ దొరికాయి, లేదంటే టికెట్స్ కూడా దొరికేవి కావు. ఎందుకంటే చూస్తున్నాం
మొత్తం అంటే శివరాత్రి వల్ల అసలు చాలా ఫుల్ క్రౌడెడ్, చాలా మంది ఆర్ఎస్ఎల్ఏ నడుస్తుంది. బట్ మనం ఎప్పుడో చేస్తున్నాం కాబట్టి ప్లస్ అయితే బట్ వీఆర్ వెరీ ఎక్సైటెడ్ ఫర్ దట్. 1 mile in fog patches and showers early Friday, but improving to greater than 6 miles on Friday morning. Stars shining bright above me. Breezes seem to whisper. చూస్తున్న స్టేషన్ గుంటూరు స్టేషన్ అంట. ఫస్ట్ టైం చూస్తున్నా. బస్ మస్తు క్రౌడెడ్ ఉంది అసలు. ఫ్యాన్ చూడు, ఫ్యాన్ అండ్ ఇది గుంటూరు రైల్వే స్టేషన్. బయట దిగినాము, ఒక 2 నిమిషాలు జర కూర్చొని సఫికేటింగ్ ఉందని బయటకు వచ్చినాము. సో ఇది ఇక్కడ బయట. Sycamore tree. Dream a little dreamer. Breezes seem to whisper that you. Dream a little dream of me. Now, darling, but I love you. Still craving your kiss. Dream a little dreamer. Breezes seem to whisper. ప్యాంట్రీ ఇదంతా ప్యాంట్రీ. ఇక్కడే అన్ని వంటలు జరిగేది. ఏమైంది అయింది 8 to 12. చెప్పండి 8 to 12 రా. 8-12. 8-12. ఇది ఏం పచ్చడా? అంబడికి చట్నీ. నాకు తెలుగులో ఎగ్జాక్ట్లీ ఏమంటారు తెలియదు, అప్పటి నుంచి అదే అడుగుతున్నా. అంబ. సో ఇట్స్ లైక్ పార్ట్ ఆఫ్ గొంగుర సిస్టర్ ఫ్యామిలీ అనమాట. సో కబీర్ వాళ్ళ మమ్మీ ఈ పచ్చడా అండ్ చపాతి, మధ్యాహ్నం రైస్ మధ్యాహ్నం తినేసినాం, అయిపోయింది. అండ్ ఇప్పుడు ఈ చపాతీలోకి ఈ అంబడికి చట్నీ. అంబాడికి చట్నీ తింటున్నాము. తిన్నాక తెలుస్తుంది ఏం పచ్చడి ఏంది అనేది. సూపర్ ఎక్సైటెడ్ నేను కూడా, ఎందుకంటే పచ్చడి చూస్తుంటే నోట్లో నాకు వాటర్ వస్తుంది. యాక్చువల్లీ ఏంటంటే ఈవినింగ్ ఏదైనా తిందాం అనుకున్నాను, ఎందుకంటే మధ్యాహ్నం కూడా తినాలి చట్నీ. బట్ రాజు అంటున్నాడు ఇప్పుడు రోటీ ఉంది కదా, చపాతీ తిందామంటే. తినేద్దామా? కొంచెం స్పైసీ. గొంగుర ఉంది కదా, గోంగూర స్పైసీగా, ఆనియన్, పచ్చికారము, గోంగూర. అంబడికి చట్నీ. అంబాడికి చట్నీ బాగుంది. తినేసినాము, ఇంకా పడుకుంటాము అంతే. ఆల్రైట్, గుడ్ మార్నింగ్. రైట్ నౌ టైం ఇప్పుడు 8 అవుతుంది. ఇంకా మన నెక్స్ట్ కోయంబత్తూర్ జంక్షనే. నైట్ పడుకున్నాం, ఫుల్ చలి ఉండే. ఇదంతా తలంతా వస్తుంది, ఒక రకంగా ఉంది, బట్ మంచిగానే ఉంది. ఇంకొక మేబీ ఒక హాఫ్ అన్ అవర్లో మనం కోయంబత్తూర్ రీచ్ అయిపోతాము. రీచ్ అయిపోయాక ఇంకా మిగిలిన కార్యక్రమాలు అన్నీ చేయాలి. సో అది అప్డేట్ చూద్దాం. ఫైనలీ కోయంబత్తూర్ జంక్షన్ అయితే వచ్చేసినాము. చూసుకోవచ్చు కోయంబత్తూర్ జంక్షన్. ఇంకా దిగిపోవాలి ఇక. ఆల్రైట్, ఇప్పుడే దిగేసినాము. వెల్కమ్ టు కోయంబత్తూర్ అఫీషియల్లీ. కోయంబత్తూర్ జంక్షన్కి నా పేరు చాలా హ్యాపీగా ఉంది. నేను హ్యాపీగా లేను యాక్చువల్లీ, ఇంట్లో లేదు కాబట్టి హ్యాపీ లేను. బట్ ఇంకా కోయంబత్తూర్కి వచ్చేస్తున్నాం కాబట్టి ఆ ఎనర్జీ ఆటోమేటిక్లీ వచ్చేస్తుంది. ఇక్కడ నుంచి మా హోటల్ బై వాకే ఉంటుంది. వెళ్దాం బయటికి. నేనైతే ఫస్ట్ టైం వచ్చిన ఈ జంక్షన్కి. చూద్దాం ఎట్లుంటుంది ఏంటి. వెళ్ళిపోతుంది కూడా, ఎక్కువసేపు ఆగుతుంది అనుకున్నా నేను. మామూలుగా మనం దాంట్లో కూర్చున్నప్పుడు ఎక్కువసేపు ఆగింది, ఇప్పుడేమో దిగంగానే వెళ్ళిపోతుంది. ఇది మనకు సికింద్రాబాద్ నుంచి తిరువనంతపురం వెళ్తుంది. శబరి ఎక్స్ప్రెస్. ఆల్రెడీ మీకు నెంబర్ అవన్నీ నేను స్క్రీన్ పైన డిస్క్రిప్షన్లో ఎక్కడో అక్కడ పెట్టి ఉంటా. వాళ్ళు కోయంబత్తూర్ రావాలి అంటే దీంట్లో మీరు రావచ్చు.
అప్రాక్స్ మనకు ఎంత 15 అవర్స్ కదా, 16 అవర్స్ జర్నీ. లాంగ్ ఆఫ్టర్ లాంగ్ టైం తర్వాత లాంగ్ జర్నీ. బాయ్ బాయ్. నిన్న నైట్ ఎంఎస్కే బ్లాగ్ కాదు, నిన్న నైట్ ఎంఎస్కే బ్లాగ్స్ చూసిండు. ఇప్పుడు ఏమంటుంది తెలుసా, ఇజ్జుడు కట్ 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 షాట్లు తీద్దాం రా ఎంఎస్కే లాగా అంట. చెప్పు నడు, నువ్వు ఎట్లా షూట్ చేస్తావు నాకు తెలియాలి ఇప్పుడు. ఎంఎస్కే లాగా ఎట్లా చేస్తావురా నువ్వు కబీర్ బ్లాగ్స్. నేను ఎంఎస్కే లాగా చేయలేదు అనలేదు, కట్ షాట్ చేసుకుందాం. వెళ్ళు కట్ చేయి మరి. బయటకి అయితే వచ్చేసినాము, రైల్వే స్టేషన్ బయటికి. అంతే కదా. ఎక్కడ చేస్తాను, ఎక్కడికి వెళ్ళాలి, మీ హోటల్ ఏమైనా వేకెన్సీస్ ఉన్నాయో చెప్పగలుగుతారా? కనుక్కోవాలి బ్రో, ఐ డోంట్ థింక్ సో. చేసుకుంటేనే బెటర్ యాక్చువల్లీ. ఆకుపంచలోనా? సో ఫైనల్లీ ఇప్పుడు ఆ ఫీల్ వస్తుంది. యా, మామూలుగా మన దగ్గర కొన్ని లిమిటెడ్ ప్లేసెస్లో ఇలాంటి వాటి పెడతారా మన దగ్గర, చాలా లిమిటెడ్. బట్ ఇక్కడ వెరీ క్యాజువల్ ఇది. దీంట్లో తింటే ఒక ప్లేట్లలో తినరా? ఇది లేకపోతే హోటల్స్ నేను చూడలేదు అనమాట. ప్లేట్ ఉన్నా సరే దానిపైన ఇది వేస్తారు, అథెంటిక్ ఫీల్ వస్తుంది. ఇప్పుడే స్టేషన్లో దిగి బయటకి అయితే వచ్చినాము. ఇక్కడ ఒక హోటల్ ఉంది, దాంట్లో బ్రేక్ఫాస్ట్ చేస్తున్నాము. 2 మసాలా దోశ. అరే ఇందాక ఆకుపచ్చ అంటే ఆకుపచ్చ అంటారు, ఆకుపచ్చ అంటే గ్రీన్ ఆకుపచ్చనే అంటారు. ఆకుపచ్చనే అంటారా? మొత్తం నింపేస్తుండు కబీర్. మసాలా దోశ విత్ సాంబార్ విత్ చట్నీ విత్ అరిటాకులో తినబోతున్నాము. ఆ సాంబార్ ఫ్లేవరే డామినేట్ చేస్తుంది. స్టేషన్ ఆపోజిట్ రోడ్లో ఉన్నాము. ఇది చూడంగానే నాకు మా ట్రిప్ గుర్తొచ్చింది. 100 days ట్రిప్లో మనం ఇక్కడే ఉన్నాం. కోయంబత్తూర్ వచ్చినప్పుడు చాలా బాగుండే. సో ఇప్పుడు రూమ్స్ కూడా దొరకాయి. వీళ్ళంతా రూమ్ సెర్చింగ్ చేస్తారు, చాలామంది వచ్చారు. బట్ లక్కీగా మనం ముందే చేసుకున్నాం కాబట్టి డైరెక్ట్ వెళ్ళిపోతున్నాం మేము. యా, నా రూమ్కి అయితే వచ్చేసినాము. సో ఇది మన రూమ్, కొంచెం లగ్జరీగానే ఉంది. ఇక చూసుకోవచ్చు, నైస్. సో ఇక్కడ నుంచి వ్యూ, కొంచెం బార్ ఉంది అంతే. ఈ రూమ్ మాకు ఎంత పడుతుంది అంటే, ఇంత మంచి రూమ్ నాకు ఓన్లీ 750 రూపీస్ మాత్రమే పడ్డది. ఇప్పుడు 2500 ఉంది. నేను చూసినప్పుడు 1500 to 2000 మధ్యలో ఉండే. సో ఇంత తక్కువగా ఎట్లా వచ్చిందంటే, ఓయో కూపన్స్ ఉంటాయి నా పేరు మీద. రాజుఓయో, రాజుఓయోఎన్, రాజుఓయోపి 3 కూపన్స్ ఉంటాయి. సో దీంట్లో ఏదైనా ఒక కూపన్ యూజ్ చేయండి, డెఫినెట్గా మంచి డిస్కౌంట్ వస్తుంది. నాకు కూడా వచ్చింది, నేనే షాక్ అయిపోయినా. 750కే వచ్చింది, 1500 అట్లా ఉండే. సో 48-45% ఉంటుంది. సో డెఫినెట్గా మీరు కూడా నెక్స్ట్ టైం ఓయో బుక్ చేసినప్పుడు డెఫినెట్గా నా కూపన్ కోడ్ యూజ్ చేసుకోవడానికి ట్రై చేయండి. కింద డిస్క్రిప్షన్లో ఉంటే, కుదిరితే స్క్రీన్ పైన కూడా ఇస్తా. సో ఇది ఈ వీడియో. నెక్స్ట్ వీడియోలో మ్యాక్సిమం మనం కోయంబత్తూర్ ఎక్స్ప్లోర్ చేస్తాం. ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్. థ్యాంక్ యూ. నెక్స్ట్ వన్, బాయ్.